ও, আমিও টপস ওগু বার করি লাইছি। ও বালা করছো গো মাই, দুইটা স্টিল দুইও ফুড়িয়ে জাম মারিয়া থইছো। ও কমাও, ফিন্দো, আমার সার্থক লাগবো। তুমি ও, এগু তাইর বার্থডে কিনছিলাম 500 টেকা দিয়া, তোমার তাইলে টেকা দিছিলাম। ইগুর দাম তো 500 নায় গো, তুমি তাইন আমারে ঠগিছো। কত? ইতা টু পিস আনি 300-400 পাওয়া যায়। তে 300 করি তুই আনিয়া দেখাইলা তুই 300 টেকা দিয়া। আন্দাজি, আন্দাজি, এখন খে গিয়া কিতা কয় আর আমার ফুড়িয়ে লগা না, না, ইতার দাম গো বঞ্জি কম, 300। ওই, ওই, যে কম, আর ইগু না, ইগু আমার টেকাই আইছে, আমি ইয়ে করতাম মানে, আর ছুটোরে দিয়া ওগু নিয়ে করাই দিমু। ও গুতাম যে, গুতামর ফাঁকা ফাঁকা সেলাই করাই দিমু। করাই লাইস। সেলাই করাইলে আর কোনো সমস্যা নাই। আমার যে মায়া লাগে, এগু ফিন্দিলে তোরে যে বালা লাগে। ওই, লাল টুকটুক। ইগু আমারে লাল, লাল টুকটুক লাগে, ইগু ফিন্দিলে যে সুন্দর, ইগু আমার বালা লাগে। বালা অইছে। ছুটোর স্টিলও আছে। অইছে, বালা অইছে, ফিন্দো, তা বার করে করে ফিন্দো রে। অয়, অয়। ফিন্দি হাছা যত কাপড় জমা অইছে, আর মেহমান আইন সব সময়, 24 ঘন্টা আমরা বাড়িত মেহমান আইন। আর টি-শার্ট টি-শার্ট ইতা ফিন্দিয়া কিলা লাগে। ও এখন তাকে ওটা টু পিস বার করে, বার করে ফিন্দিমু। আরো আছে তো কতটা। ওগুলো ফিন্দিমু। ইয়া, ইয়া, ওই আমার ফুয়ার বউর ড্রেস গো তুই ফিন্দিলে কেনে? তোমার ফুয়ার বউ আস্তা দিন আমার কাপড় ফিন্দাত তখন। হেতকু তো আরো প্রতিবাদ করলায় না বিলে, তুমি গো মাই আমার ফুড়ির ড্রেস ফিন্দিলা কেনে। এখন আমি যেমনে ফিন্দিছি, এখন ফিন্দিতেউ। হাছা গো বইন, নন্দাইন্তে যদি বাইর বউয়াইন্তর কুন্তা ফিন্দিলাইন, যে দরা দরে, আর যদি আমরা বাইর বউর কাপড় ফিন্দাম না, তে কে ফিন্দিতো? ও মা, ইতা কিতা তোর মাত? আমার বউয়ে খুশি মনে দিছে নি না ডরাইয়া দিছে? খুশি মনে দেউকা, আমি কেউরে জিকাইছি না, আমি আলমারি থাকি বার করিয়া ফিন্দি। ওই, ওই, বাপর বাড়ি বাদে মে ফোন দিয়া কইবা যে আমি ওলা কাপড় আনছিলাম। ইলা ফিন্দিও না রে ফুত, আমার বউয়ে বাদে মন খারাপ করবো। আর হেষে মন খারাপ করবো কিতা? তাইন আমার ড্রেস এতকু ফিন্দইন। ই সময় কিতা আমি তানরে কুন্তা কইনি বিলে ফিন্দিলা কেনে আমার ড্রেস ওগু খুলিয়া দেও। ই কথা আমি কুনুদিন কইছিলাম নি? আলমারি থাকি এরে আমার যেগু ড্রেস এখন সুন্দর, ওগু দেখি তাইন ফিন্দিলাইন। আমার বউয়ে ফিন্দউক। তাই হঠাৎ করিয়া যুদিন আখতা তাইর বনিন্তটাই গফ করিলায়, বুলে, "আল্লাহ, নিতাম কিতা গো বইন, আমার ঘরো যেন ননদ দুইজনে নিয়া আমার সারাগুন কাপড় পুরান করিলায়।" আচ্ছা, আপনারা ইনছা বিচার করউক্কা, তাইন যে সময় আমার কাপড় ফিন্দইন নিয়া, ই সময় তো আর আমি কই না, "ও ভাবি, তুমি কেনে আমার কাপড় ফিন্দিলায়?" এখন আমি যেমনে তান আলমারি থাকি ড্রেসটা বার করিয়া ফিনছি, আমার আম্মার ধরিলা। তোমার লাখান আমি স্বার্থপর দেখলাম না, মানষে ফুড়িন্তর পক্ষ লইন, তুমি ফুয়ার বউর পক্ষ লও। ইয়া আল্লাহ গো মাই, অত তুতা করা কর রে গো মাই। তুতা ছাড়া গো মাই, বাইর বউয়াইন্তর লগে খাইয়া উঠা যায় না গো, খাইয়া উঠা যায় না। ও মাই, বাইর বউয়াইন্তর লগে খাও কেনে, এগু ফুয়ার বউ আমার। তো কিতা অইছে? একজনে গাছর গুটা নি। আমার ইগুরে তুমি তাইন সবে দিতায়, আমার ইগুরে সবে দিতায়। তোমার তান আর বাদে মায়া পাইয়া হারলে। দিতাম, আমরা খালি দিতাম, আমরা আর ফিন্দার আর কুনু জিও নাই। মায়া পাইয়া বাদে গাছর আগাত উঠিয়া বই থাকবা, লামাইতায় আর পারতায় নায়। কেনে লামাইতাম কেনে, আমার ইগু গাছর আগাত থাকতো, ইগু আমার কইলজার টুকরা। আল্লাহ, আর আমরা অইলাম গিয়া। কুনটাও নাই আমরা। তুমি তাইনও কইলজা, তাইও কইলজা। তে আর, তে তো দুই মুখী গিরি করিলাই। দুই মুখী কিতা? দুই মুখী নাই। আমার ফুয়ার বউয়ে বাড়িত গিয়া গফ করতো, মায়া পাইয়া কইতো, 19-20 কিচ্ছু মায় করলে কইতো, "না গো মাই, আমার হড়িয়েউ আমারে কইলজার ভিতরে হারাইয়া রাখইন।"